컴 초보인데요. 가끔씩 컴에서 귀뚜라미 우는 것 같은 소리가 잠깐씩 들리는데 왜 그렇죠? 안녕하세요. 지식틀치기입니다. 먼저 답변 드리기 전 이미지 저작권상 화면과 음성이 고르지 않은 점 양해 바랍니다. 영상을 끝까지 시청해주시고 좋아요 한 번씩 눌러주세요. 영상을 만드는 사람에게 큰 힘이 됩니다. 답변 드리겠습니다. 소음이 나는 건 정말 참을 수 없죠. PC에는 소리 날 만한 장치가 여러 개 붙어 있는데 1. 파워 서플라이 팬 요놈은 거의 뒤에 안전 그물에 팬이 닿아서 소리가 나는 경우가 많습니다. 드라이버 같은 걸로 컴퓨터 뒤쪽에서 안전망을 이리저리 건드려 보시면 어느 순간 소리가 나지 않습니다. 물론 저도 안전망에 팬이 닿는 것은 정확히 확인이 안 되었습니다. 그러나 파워 서플라이 팬은 오래되었거나 많은 먼지 등을 뒤집어 쓴 경우에 간접적인 영향으로 그물망에 닿는 것이 아닌가 생각되고 실제로 이런 처방으로 소음을 일부 잡아내실 수 있습니다. 2. CPU 팬 요놈은 대부분 그 위를 지나가는 케이블이 닿아서 소리 나는 경우가 있죠. 컴 내부에 선정리 잘 해주시면 끝. 그래도 소리가 난다면 팬이 오래되어 일부분이 녹아서 나는 소음입니다. 10,000원 내외면 새 걸로 갈 수 있고요. 만일 전혀 소리가 나지 않는다면 이것도 문제. 팬이 움직이지 않는 경우도 있거든요. 컴퓨터가 다운되는 원인 중에 하나입니다. 역시 교체예요. 요즘 컴퓨터는 CPU 팬이 안 돌아서 냉각이 안 되어서 CPU의 온도가 급상승할 경우 스스로 보호하는 기능이 있어서 컴퓨터를 스스로 꺼지게 만드는 기능이 있습니다. 3. 그래픽 카드 팬 만일 이곳이라면 문제가 좀 심각. 작은 사이즈의 팬이라 구하기가 만만치 않고 접착식으로 붙어있는 놈이라 붙이기도 영 불편합니다. 5,000원 정도면 용산에서 구입 가능한 메인 파워 케이블에 연결해야 하므로 이것저것 많이 달려있는 컴퓨터라면 1,000원이 부족할 수도. 컴퓨터 전문점에 가시면 Y 케이블이란 것을 판매합니다. 파워를 2개로 확장시켜주죠. 4. 본체 냉각팬 없는 컴퓨터도 있지만 이게 있는 컴이라면 이것도 의심해봐야 합니다. 겨울도 다 되었으니까 요놈은 연결 안 하셔도 됩니다. 소음 원인 중 하나입니다. 5. 하드디스크. 이건 어쩔 수 없습니다. 몇몇 회사에 특별히 소음 방지 대책을 마련하지 않은 하드디스크는 동작 소음이 다 발생하니까요. 끼리릭 하는 경쾌한 소음입니다. 6. CD롬 이놈의 소음이 가장 짜증납니다. 주로 CD를 쓰지 않는다면 드라이브에서 빼두는 게 좋습니다. 그리고 컴퓨터 등록 정보에서 데이터 미리 읽은 항목에 체크를 지우시는 방법도 있습니다. 전 승질나서 외산으로 바꿨습니다. 외산이 꼭 좋다는 말은 아닙니다. 52배속 이상 제품은 많이 좋아져서 소리가 안 나는 경우가 많죠. 참고로 전 티악 제품을 아직까지 쓰고 있습니다. 7. FDD 디스켓 읽을 때마다 부항 이거 역시 거슬리죠. 뭐 같은 회사 제품 중에서도 소리가 나는 것도 있고 안 나는 것도 있고 천차만별. 이건 어느 제품을 쓰느냐의 운이죠. 8. 케이스 일단 모든 PC 안의 나사는 적당한 힘으로 꽉 조여줘야 합니다. 스핀들 모터나 스태핑 모터를 쓰는 장비들이 많아서 컴퓨터는 어느 정도 진동을 하는데 이것이 케이스의 스판들을 덩달아 진동시켜 부르르 떠는 소리가 나기도 합니다. kap질 잘 닫으시고 잘 조여주시니 이상입니다. 더 이상의 소음은 용납치 않으렵니다. 문제 제기 이후 답변 오류, 답변 수정 제컴에서도 귀뚜라미 소리가 나는데 님께서 말씀하시는 팬에 관한 내용은 팬이 동작할 때만 날 수 있잖아요. 제 컴이 이상한지 모르겠지만 컴이 꺼져 있어도 소리가 납니다. 모니터 쪽 같은디 모든 컴의 전원선은 뽑은 상태이고 모니터 전원은 컴 본체로 연결되어 있습니다. 소리는 유리 긁을 때 나는 소리가 아주 짧게 찍 하고 납니다. 이유가 뭘까요? 모니터는 높은 전압을 사용하므로 기본적으로 약간의 소리가 나지만 귀에 거슬릴 정도로 소리가 나면 어딘가 문제가 있는 것입니다. 문제 제기 이후 답변 오류, 답변 수정 여기에서 질문이 있는데
제 거는 킬 때부터 가앙 하는 소리가 엄청 크게 들려요. 안 들릴 때도 있긴 한데 보통은 킬 때 엄청 시끄러워요. 귀뚜라미 소리나 하드디스크의 경쾌한 소리 같은 게 아닌 뭐랄까 일종의 시끄러움이랄까요? 이거는 어디가 잘못된 걸까요? 심지어는 전에 포맷도 했었는데 셧다운도 여기에 관련돼서 그러는 건지 얘 조리컴에서 가끔 이런 증상을 보는데요. 대부분이 8번째 일처럼 케이스가 울리는 소리일 경우가 대부분입니다. 그리고 하드디스크 나사가 잘 조여지지 않아 하드디스크의 진동이 철판으로 된 케이스를 울리면서 나는 소리라 생각됩니다. 케이스를 열어보시고 나사를 보이는 대로 다 적당한 힘으로 조여주신 후 케이스를 닫고 점검해보세요. 파워 서플라이 쿨러의 불량일 수도 있습니다. 문제 제기 이후 답변 오류, 답변 수정 모니터 쪽에서 칙하고 나는 소리면 물론 님께서 말씀하신 경우도 있겠지만 실제로 대부분은 뒷부분 모니터하고 전선하고 제대로 연결이 안 되거나 누전이 되어서 합선되는 경우인 것 같은데요. 실제로 제 컴퓨터도 그런 적이 있었거든요. 다른 것도 소음이 나긴 하지만 뒷도람이 우는 소리 같은 게 들리는 건 전기 누전에 의한 합선인 경우가 많습니다. 네, 맞습니다. 전원부의 문제일 수도 있습니다. 제가 그 부분을 간과했군요. 모니터 뒷부분에 판넬에 붙어있는 전원부는 전선이 꼽히는 부분의 땜질에 문제가 생겼거나 전원선이 불안전하게 꼽혀 있거나 아니면 모니터의 전원부에 노화로 인해 소음이 생기죠. 보통 키거나 끌 때 한 번 찍 하는 소리가 날 때도 있고 켜져 있는 동안 지글지글 하는 고음의 소음을 발생시키기도 합니다. 좋은 지적 감사합니다. 지금까지 지식들찍이었습니다. 다음 영상은 더욱 호기심 많은 질문들로 업데이트될 예정입니다. 구독하시면 일상생활에서 가끔 궁금한 질문들이 함께할 것입니다. 지식과 상식 얻어가세요. 감사합니다.